పెంచిన విద్యుత్ ఛార్జీలను తగ్గించాలని డిమాండ్ చేస్తూ సుకృతిలో వామపక్ష పార్టీల ఆధ్వర్యంలో విద్యుత్ శాఖ కార్మికులతో నిరసన. రాష్ట్ర వ్యాప్తంగా పెంచిన విద్యుత్ ఛార్జీలను తగ్గించాలని డిమాండ్ చేస్తూ అనంతపురం జిల్లా గుత్తి పట్టణంలో విద్యుత్ శాఖ కార్యాలయం ఎదుట వామపక్ష పార్టీలైన సిపిఎం, సిపిఐ ఆధ్వర్యంలో నిరసన కార్యక్రమం చేపట్టారు. ఈ సందర్భంగా వామపక్ష పార్టీల నాయకులు మాట్లాడుతూ లాక్డౌన్ సందర్భంగా అందరూ ఇళ్లకే పరిమితమైన సంగతి తెలిసిందని ఆయన అన్నారు. ఒక పక్క ప్రభుత్వం కరెంటు బిల్లును కట్టవద్దని చెబుతూనే మరోపక్క విద్యుత్ ఛార్జీలు పెంచిన మధ్యతరగతి నడ్డి విరుస్తుందని ఆయన అన్నారు. పెంచిన ఛార్జీలను వెంటనే తగ్గించకపోతే పెద్ద ఎత్తున ఉద్యమం చేస్తామని వారు డిమాండ్ చేశారు. అనంతరం ఎక్కువ మోతాదులో వచ్చిన విద్యుత్ బిల్లును విద్యుత్ శాఖ కార్యాలయం ఎదుట తగలబెట్టారు. ఈ కార్యక్రమంలో సిపిఎం, సిపిఐ నాయకులు పాల్గొన్నారు. తర్వాత మార్చిలో కట్టిన బిల్లు తీసేసి మార్చిలో వచ్చిన యూనిట్లను అదేవిధంగా ఏప్రిల్ యూనిట్లను కట్టి ఈరోజు ప్రకారం టార్గెట్ రేట్లు చేసి ఆ రకంగా యూనిట్లను తీసుకొని వచ్చి ఒక్కొక్క పేదవాణి 300 రూపాయలు వచ్చే 3,000 రూపాయలు కరెంటు బిల్లు పొందే విధంగా ఈ సంస్థలు, ఈ ప్రభుత్వం, ఆ రకంగా ప్రభుత్వము ఇవన్నీ కలిసి పేద ప్రజలు కట్టించే విధంగా కొనసాగిస్తున్నాయన్నమాట. ఈ రకంగా పేద ప్రజలు దోచుకు తినడానికే ఈ ప్రభుత్వాలు ఉన్నాయి చేస్తున్నాం. అటు కాని పరిస్థితుల్లో సంస్థలు ముట్టడిస్తాం, తర్వాత బిల్లులు కూడా కట్టకూడదని కూడా నిరూపిస్తున్నారు పార్టీలు. కనుక ఈ నిరసన కార్యక్రమంలో భాగంగా మాకు వచ్చిన కరెంటు బిల్లులను కూడా ఇప్పుడే మీ ముందుగా తగలబెట్టడానికి కూడా వామపక్ష పార్టీలుగా మేము కొనుగోలు ముందుకు రావడం జరిగింది. కనుక ఇప్పుడున్న ఆర్థిక పరిస్థితులు, బాధ్యత పరిస్థితుల్లో కరోనా ఆడుతున్నటువంటి ఇటువంటి పరిస్థితుల్లో పేద పిల్లలు పరిస్థితుల్లో ఇటువంటి బిల్లులు తీసుకురావాల్సిన